กับครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณร ญาติโยมศรัทธาตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ ทั้งจากสถานีวิทยุ และจากตางเฟซบุ๊กเฟซไลฟ์ตี้ได้ไลฟ์สดในเวลานี้ตวย ปะกั๋นวันนี้อากาศก็จะมอกอุ่นๆ เนาะ จะว่าเย็นก็บ่เชิง ตะวานี้ก็เงียบเหงา เพราะตะวานี้ครึ้มๆ แต่บางตี้ก็อาจจะตก วันก่อนนั้นตกลงมา วันดาก็แม่เจ๊ามาก็จุ่มเย็น ตะวานี้ก็ญาติโยมศรัทธาเฮาก็ไปวัดไปวา ไหว้พระสวดมนต์ แล้วก็ไปเวียนเทียนประพฤติวัตรปฏิบัติธรรม เปื้อน้อมถวายเป๋นพุทธบูชา ธรรมบูชา สังฆบูชา ในโอกาสวันวิสาขบูชาก็ปู๊นไป เจริญปอนโยมปี้สุปราณี รูมาเน่อ และโยมปี้หมอมัทนา อำพันธ์ ก่ำลังเข้ามาชมตางเฟซบุ๊กอยู่ในเวลานี้ ก็ส่วนตางวิทยุหาบึดเฮาก็ตั๊กตายกั๋นเนาะ ต๋อนนี้ก็ตั๊กตายตางหน้าจอก่อน เพราะว่าญาติโยมก่ำลังหลั่งไหลกั๋นเข้ามา ก็เวลาก็เว้ย เผลอแป๊บเดียว 6 โมง 10 กว่านาทีแล้ว ก็ในช่วงนี้ก็จะไปประมาทกั๋นเน่อ ประมาทหยังตุ๊ลุง ก็ประมาทในด้านก๋านจะไปกาดตก โรคภัยไข้เจ็บ อย่างเจียงใหม่เฮา บางวันก็หายเป๋นศูนย์ บางวันก็โผล่ขึ้นมาอยู่ มันยังบ่นิ่งเตื้อ พรุบๆ โผล่ๆ แล้วก็กลายพันธุ์กั๋นไปเรื่อยๆ ผสมประสาน เดี๋ยวก็พันธุ์นั่น เดี๋ยวก็พันธุ์นี้ หลายพันธุ์ ตวยบ่ตัน หมอก็บ่เจ็บงีบ คิดค้นวิธี คิดค้นยาปากนี้มา ปากอื่นไปต่อ ยานั้นต่อ ก๋ายไปเรื่อยๆ ก็จะใดก็ต๋าม หื้ออยู่กั๋นอย่างมีสติเน่อ ระมัดระวัง ไปวัดก็ดี ไปไหนก็ต๋าม ไปกาดไปลีก็จ้าง ช่วงนี้ก็ต้องระมัดระวังกั๋นก่อนเน่อ เปื้อความปลอดภัย ตลอดจ๋นตางวัคซีน หรือว่ายาก็เหมือนกั๋น ก็บ่ฮู้ว่าจะปากั๋นไปในทิศทางใดเนาะ ปี้หมอเนาะ เจ็บก็มี เจ็บงีบเนาะ ฟังข่าว ฟังคราว ติดต๋ามข่าวสารก็เอาเข้า ถ้ามาเจ็บหัวก็หมู่นี้แหม บึดบึดก็หื้อไปลงทะเบียน บึดบึดเปิ้นไปลงทะเบียน ยาบ่มีแหม บึดก็ยี่ห้อนั้นเปิ้นบ่ฮับรอง เอา ฮับบ่ฮับ โห ตุ๊ลุงก็เข้าไปปู๊นละเข็มละ ปัญหาสังคมเนาะ มัน แต่ละคน หลายคนก็หลายความฮู้ แต่ละคนก็จบด็อกเตอร์กั๋นมาหมด บ่ยอมใผ ฮาก็จบด็อกเตอร์ลอ คิงก็จบด็อกเตอร์ลอ ต่างคนก็เป๋นด็อกเตอร์นะ กึ๊ดไปกึ๊ดมาใค่ย้อนเหมือนอดีต ย้อนปะเก่าเนาะ ด็อกเตอร์ก็บ่หลาย ฮู้ก็บ่นัก เปิ้นว่าจาใดก็เอาจานั้น บ่าเดี่ยวนี้ปะโต้ คนนึ่งไปตางนึ่ง คนนึ่งไปตางนึ่ง เฮาผู้ปฏิบัติก็เลยเขว แต่จาใดก็ต๋ามก็ติดต๋ามข่าวสารไปเนาะ เฮาอยู่ภายใต้กฎหมาย ภายใต้รัฐธรรมนูญเดียวกั๋น ก็ต้องปฏิบัติกั๋นไปต๋ามนั้น เอาละ ก็เดี๋ยวเฮาก้อยมาพร่ำทำเพลงกั๋นต๊ายรายก๋านเนาะ ต๋อนนี้ฟังน้ำฟังธรรมกั๋นเหียก่อน ในรายก๋านมรดกธรรมกำเมือง พระธรรมเตสนาตี้ได้นำมาเตสน์ มีอยู่สองเรื่องเนาะ ปกติวันธรรมดาธรรมดานี่ก็เป๋นเรื่องมณีจันตะกุมารไขแสง ถ้าเป๋นวันปุ๊ด วันเสาร์ก็จะเป๋นเรื่องกำพร้าหมาดำ ถ้าตางคลื่น 96 ก็จะเป๋นแถมเรื่องนึ่ง ต้องจ๋ำตวย บางเตื้อตุ๊ลุงผู้เตสน์ยังเขวนะ อันนี้เรื่องอะหยังกั๋นเนี่ย สลับสับกั๋นก็มี ก็เป๋นไปต๋ามสังขารธรรมเนาะ เลข 6 จะขึ้นละ ก็ต้องเป๋นอันนี้ไปพ่อง ในเรื่องของจันตะมณีกุมารไขแสง ถ้าเป๋นผูกก็มาเถิงผูกตี้สอง จบไปละ แต่ว่าแต่ละผูกยาว ก็ต้องเอามาซอยเป๋นต๋อน ในต๋อนตี้แล้วก็ไปเถิงยังต๋อนตี้โพธิสัตว์เจ้ามณีจันตะ ได้เป๋นผู้ตี้ตัดสินเรื่องราวต่างๆ ตี้เกิดขึ้น เริ่มแรกก็คือ แม่ญิง สองญิง เป๋นเปื้อนกั๋น ตี้ไปปะไปแอ่วน้ำนอง แล้วก็ไปเจอใส่ขอนไม้ไหลมา ก็ตึงสองก็ใค่มีใจ๋ใค่ได้เหมือนกั๋น แต่คนมีสองคน ขอนไม้มีอันเดียว แล้วจะเยียะจาใด ก็เลยมาตกลงกั๋น คนนึ่งจะเอาขอนไม้ แหมคนนึ่งจะเอาของอะหยังตี้มันมีในขอนไม้หั้นน่ะ หมู่ว่ามันจะเป๋นโทกเป๋นโพงกาหยังมีหั้นกา สุดท้ายมาได้ขอนไม้มา ปรากฏว่าตังในขอนไม้ในโทกไม้มีป้อจาย เอา ต๋อนนี้ก็ต้องมาตกลงกั๋นละ ก็มอกต้น หัวต้นหัวทีว่าจะใด สุดท้ายมาก็เอาไปหื้อโพธิสัตว์เจ้ามณีจันทร์ได้ตัดสิน เปิ้นก็แบ่งหื้อไปอย่างลงตั๋ว ตึงสองก็ปิ๊กมาเป๋นเปื้อนเป๋นฝูงกั๋นเหมือนเดิม ในต๋อนนี้ก็ไปปะใส่ป้อจายแหมสองคน เข้าป่าไปตัดต้นไม้ ไปตัดไม้มาแป๋งหลัวแป๋งฟืนขาย ก็ปรากฏว่าไปตัดต้นมะม่วงแห้งต้นนึ่ง ตัดตี้ฮ่อมห้วยปู้น พอตัดต้นไม้ลงมา ปรากฏว่าตี้ในต้นไม้มีคำอยู่หั้น เอาละ เมื่อเป๋นจาอี้จะเยียะจาใด ตกลงกั๋นไม่ลงตั๋ว เนี่ย เปิ้นว่าน่ะ บ่ว่าเปื้อน บ่ว่าฝูง บ่ว่าใผ หันเงินหน้าดำ หันคำหน้าเศร้า ความเป๋นเปื้อนเป๋นฝูงก็จะขาดสะบั้น ก็เพราะอันเนี้ย เงินทองก็มีส่วน ก็ไปหื้อโพธิสัตว์เจ้าตัดสิน โพธิสัตว์เจ้าก็ถาม เมื่อไปนั้นไปเมื่อเจ๊ากา ไปกี่โมง ใผไปก่อน ใผไปเมื่อลูน ต้นบ่าม่วงอยู่ตี้หญ้ากา กาว่าอยู่ตี้ง่าย แดดส่องไปตางใด แล้วใผเป๋นคนฟันก่อน ฟันตางใดก่อน เปิ้นเอาประมวลมาลอ ประมวลนึกหื้อเขาเล่าหื้อฟังจ๋นจบ เสร็จเรียบร้อยแล้ว เปิ้นถึงจะตัดสิน เออ ของนี้มันเกิดขึ้นกับสูเจ้าตังสอง ไปตวยกั๋นเนาะ ก็ต้องมีส่วนได้เหมือนกั๋น เอาจาอี้ คำนั้นน่ะ เอามาแบ่งเป๋นสามส่วน สามส่วน ส่วนนึ่งเอาหื้อ สองส่วนนั้นสูเอาไปแบ่งกั๋นคนละส่วน แถมส่วนตี้สามเนี่ย เอามาแบ่งแหมเป๋นเจ็ด โด เป๋นเจ็ดเนี่ยเอาไปใหญ่ แบ่งเจ็ดก็คือ ใผอยู่ตี้ฮ้อน ใผอยู่ตี้ตุ๊กข์ละเปิ้น ก็เอาไปสามส่วน เปิ้นแบ่งกั๋นไปอี้ สุดท้ายแหมส่วนนึ่งนั้น หื้อเอาไปมอบ ไปปั๋น ไปมอบถวายหื้อ ถ้าเป๋นเจ้าบ้านเจ้าเมืองก็เอาไปถวายพญาเจ้าเมือง ถ้าเป๋นนอกเขตชานเมืองก็เอาไปหื้อป้อแก่ป้อแคว่น ตี้เปิ้นปกครองเขตของเปิ้น แล้วก็มอบถวายเป๋นตานหื้อกับรุกขเตวดาอย่างพ่อง คือแบ่งเป๋นส่วน เป๋นส่วน เป๋นส่วนจ๋นลงตั๋ว อันเนี้ย เมื่อเป๋นเช่นนี้ต่างคนก็ต่างชื่นชมยินดี ความเป๋นเปื้อนก็มีเหมือนเก่าเหมือนเดิม บ่ขาดสะบั้นลง ลองถ้าบ่มีใผตัดสินก็แบ่งกั๋นบ่ลงตั๋ว ดีบ่ดีก็เกิดก๋านฆ่าฟันบั่นแตงกั๋นขึ้น คิงได้นัก หาได้น้อย กูก็บ่ยอมมึง มึงก็บ่ยอมกู ต้องขึ้นโรงขึ้นศาล ถ้าบ่ขึ้นโรงขึ้นศาลก็ถ้าอารมณ์ชั่ววูบ เกิดบันดาลโทสะ ก็อาจจะมีก๋านฆ่าฟันบั่นแตงทำร้ายกั๋นขึ้น ตี้ดังตี้เป๋นข่าวเป๋นคราวในปัจจุบันเนี้ย ถ้าเข้าใจ๋กั๋น ฮู้จักแบ่งสรรปันส่วนกั๋นไป ได้นักพ่องน้อยพ่องก็ถัวเฉลี่ยกั๋นไป ตกลงกั๋นไป ก็จะอยู่ ก็จะมีความสุข กิตติศัพท์ของก๋านตัดสินเรื่องราวต่างๆ ของมณีจันทร์ ได้แพร่สะพัดไป จ๋นกระทั่งไปลอดไปอึงเถิงหูพญาเจ้าเมืองปู้น ซึ่งป้อพญาเจ้าเมืองก็ เอ๊ะ เปิ้นเป๋นใผผู้ใดจ๊ะ ใค่ฮู้ ใค่หัน ก็เลยหื้อไปกราบทูล หื้อไปเอาตั๋วเข้ามาสู่บ้านสู่เมือง แล้วก็สอบถามเรื่องราวต่างๆ เจ้าเป๋นใผ ลุกตี้ไหน ไปตางใดมาจาใด ในต๋อนตี้แล้วมาเถิงตี้นี้เวลาหมด วันนี้ฟังกั๋นต่อในเรื่องของมณีจันทกุมารไขแสง ต๋อนตี้ 5 ถ้าเป๋นผูกก็ผูกตี้ 3 จะเริ่มเป๋นผูกตี้ 3 เพราะฉะนั้นเจิญญาติโยมตังหลายเนาะ ฟังแล้วก็เก็บแกะกรไก เอาสาระ เอาแก่น เอาสาร น้อมนำไปกึ๊ดพิจารณา อย่างในต๋อนตี้ผ่านมาเนี้ย ก็คือก๋านตี้จะไปหื้อกิเลสตัณหา ความโลภ ความโกรธ ความหลง หรือโลภะ โทสะ โมหะเนี่ย มันครอบงำ จ๋นกระทั่งความเป๋นปี้เป๋นน้องขาดสะบั้นลง กระทั่งความเป๋นเปื้อนเป๋นฝูงขาดสะบั้นลง ของเหล่านี้บุญมีบ่ต๋าย เฮาเซาะหาได้ ตราบใดตี้เฮายังมีสัมปัตติสิ่งของตี้ป้อตี้แม่มอบหื้อสูงสุด นั่นก็คือ นึ่ง สมอง สอง ตี๋น สอง มือ อันเนี้ยมีคุณค่านักกว่าสมบัติใดๆ ในโลก สิ่งตี้ป้อตี้แม่มอบมาหื้อเนี่ย ต๋าสองแก่น หู อย่างหมู่เนี้ย ร่างก๋ายเฮาเนี่ย บ่ฮ้ายบ่ดี ถ้าป้อแม่ดูแลต๊องบ่ดี คุมบ่ดี เกิดออกมาเฮาก็อาจจะพิกลพิการ แต่นี่เฮาเกิดมาอาก๋านครบถ้วน ก็เพราะบุญบารมี หรือไปคบไปปะเปื้อนปะฝูง ก็จะไปคบปะ ไปคบเปื้อนคบฝูง ด้วยหันแก่ประโยชน์ส่วนต๋น เวลาจะต้องก๋านประโยชน์หยังจากเปื้อนจากฝูงนี่ โอ้ ยกยอปอปั้นจะได้บ่เตื้อ พอได้สิ่งของประสงค์จ๋ำนงหมายแล้ว เอาแล้ว บ่สนโลกปู้นละ หาเรื่องหาราว ใส่ใค่ใส่ความปู้นแหละ อันนี้ใจ๊ไม่ได้ ต้องซื่อสัตย์เสมอต้นเสมอปลายเน่อ วันนี้เจิญฟังกั๋นต่อว่าเรื่องราวของมณีจันตะกุมารไขแสง จักเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในต๋อนตี้ 5 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ปะโรหิโต วิสะเจตัง อะวะทิตานัง ติสวานิมิตตัง ลามะกัง วัตวานะ จาติติ อโส ปุ อะปะโรหิโต ส่วนอันว่าหมอโหราใคร่หันพระธิดาเจ็ดเจ้า ไหว้พระผันเภาหื้อนำมา อันว่าพระธิดาอนงนาถแห่งตราชปาวิน เหนือแผ่นดินโลกหล้า บ่มีใผงามกว่าเจ็ดธิดา งามนักหนาโสภิตดาผ่อง ตั๋วเตะต้องเมืองหลวง คนปั้นป่วงหุมผ่อ เหมือนดั่งล่อโดยปิมแป้ง ผูกฝูงคนแยงบ่เบื่อ ใค่หันจุเมื่อจุเวลา จื้อพระธิดานั้นเล่า นักปราชญ์เจ้าแต่งแป๋งมา จื้อนางปิมปาเป๋นปี้เก๊า ถัดนั้นเล่าจื้อนางเกสีโสมงามดี สะอาดเปิงเป๋นลูกเต้าราชครองปาลา นางไวยกาต่อจากหั้นคนถ้วนสี่นั้นนา จื้อว่านางขันธา นางโสภาเป๋นคนถ้วนห้า คนถ้วนหกจื้อว่าสามาวดี คนถ้วนเจ็ดดามีจื้อไว้ว่าสร้อยดอกไม้ นางพรหมปันงามเหมือนนางสวรรค์จันทร์ฟ้า งามยิ่งกว่าปี้ตังหลาย ผิวผ่องก๋ายงามยะยอง ปานผิวผ่องพระจันตา อันส่องมาจากฟากฟ้า มนุษย์โลกหล้ากล่าวสรรเสริญ เป๋นตี้จ๋ำเริญใจ๋จ่อ ใผได้ผ่อได้หัน นางพรหมปันงามยิ่งฟ้า สมศักดิ์นาเล่าเลิง เมื่อหมอมาถามเถิง ลูกเต้าพระผันเภาจอมราชา หื้อเรียกธิดาตังเจ็ดผู้เข้ามาสู่ในโรงหลวง เมื่อนางตังปวงมาแล้ว ชมนางแก้ววิลาวัลย์ มโหรหันตี้แจ้ง มันก็ฮู้เหตุแห่งอันเป๋นไป ลางคนมีอายุขัยอันสั้น เมื่อหันฉะนั้นก็ไหว้สา ว่าสัตตธิดาเจ็ดนางนี้ กำหนดแดดแดนตี้บ่เสมอกั๋น ลางคนมีอายุอันหมิ่นสั้น ลางคนนั้นได้ผัวในเมืองเฮา ส่วนชมนงเยาว์น้องหล้า ผู้จื้อว่านางพรหมปั๋น ถ้วน 7 วันจักมรณาต ต๋ามกำปี๋สุริยคาธไขก๋าน แม้นพระผู้บ้านธิราชจักเอา จักเอาไว้ในปราสาทในวัง ก็บ่ป๊นยังมรณังได้ วันถ้วน 8 นั้นไส้ นางพรหมปั๋นก็จักขึ้นสวรรค์ฟากฟ้า เป๋นดังข้าตำนายมา โสมราชาต้านเต้าได้ยินหมอกล่าวตำนายไข ก็สะดุ้งตกใจ๋มากนัก เพราะว่าฮักลูกคนปราย เหลือกว่าปี้ตังหลายปายเก๊า เพราะรูปร่างเจ้าเลิศอิทธิชม นางดีใจ๋จาปานดังเจ้าฟ้าปานโปร่ง ตังสององค์ป้อแม่ตุ๊กข์นักแก่สันละสาย โศกหนักหลายเต้าฟ้าน้ำเนตรนายัวปาง โดยสีเนหังมีมาก เหมือนดังถูกควาดหัว หัวอกน้ำต๋าตกบ่ขาด ต้าวโสมราชจึงปึกษา ยังหมอโหราผู้เฒ่าว่า ดูราหมอเก๊าโหราจารย์ เมื่อเหตุก๋ารณ์เป๋นดังอี้ ตั๋วเฮานี้จักเยียะสันใด หมอจะไขไว้ว่า ข้าแด่เจ้าฟ้าพันปรา แม่นฮักพระธิดาลูกหล้า ก็หื้อนางกว่าออกเวียงไปในตันใด คือวันนี้เล่าหื้อนางต้องเต้าแต่เอกา เข้าว่านาดงถ้าดาวเถื่อน อย่ามีเปื้อนไต่ตวยไป ก็จักป๊นภัยอันใหญ่ต๋ามตำหาว่าไว้เมินมา ข้าแด่พระราชาธิราช ผัวนางนาฏอยู่หนไกล บ่มีในเมืองเฮา ดาวเขตอยู่ในประเทศหนเหนือ จุ่งอย่าเหลือกำบอก เร่งหื้อนางออกเตียวไปหนเหนือในทิศนั้น จักป๊นแม่นมันยังภัย แต่ต้องไปไก๋ยิ่งนัก จึงจักได้ปบฮักดั่งใจ๋หมาย ปูนนะเมื่อปายลุนจักขึ้นฮอด บรรลุจอดเต้าตังสอง บ่ถ้าเศร้าหมองใจ๋มาก อันนี้หากว่าเป๋นกรรม ขอหื้อเร่งกระตำ อย่าจ๊าอย่าหื้อลูกหล้านางพรหมปั๋นอยู่นั้นวัน ไปเล่าพระราชเจ้าจักเสียใจ๋ หมอโหราไขดั่งอันเป๋นแม่นมันวาจา ย้อนเตวดาปราสาทฮักษาฉัตรเต้าราชจอมองค์ มายุยงใจ๋จ่อหื้อต๋ายโดยหม้อบ่สังกา พ ระราชาต้านเต้าได้ยินกำกล่าวแห่งโหรา บ่อาจจักเอาพระธิดาไว้ได้ ก็อุ้มลูกไท้จอบจมขวัญกล่าวว่า พรหมปันเหย ลูกป้อ ป้อก็มาฮักแต๊หนอเปียงหัวใจ๋ สะหรีน้องไหวเจ้าหล้า จักปัดพรากนาไกลกล้า ต๋ามหมอโหราตวยบอก เจ้าจักได้ออกไปไกล กันว่าบ่หื้อไปดังอั้น เยียวว่าป้อนั้นจักได้กิ๋นแหน่ง สายตี้แป๋งเปียงจักขุเนตร อันว่าหทเยศแห่งปิตามารดา ปานจักเพตาแตกอา เพราะลูกหล้าจักไกลต๋า ตุ๊กวันมาเกยได้หันหน้า บัดนี้จักกล่าวกล้าไกล มโนหัวใจ๋แห่งป้อ ปานไฟก่อเผาลน ส่วนพระมารดาต๋น อันเป๋นแม่ฮักลูกแต๊เหลือตรา ความสิเนหามัดผูก ฮักเจ้าลูกเปียงหัวใจ๋ จักปู๊ดขาดไปจากควัน บ่อาจห้ามลูกนั้นฉันใด มีแต่น้ำต๋าไหลอาบหน้า ส่วนว่าลูกหล้านางพรหมปันตุ๊กข์มหันต์ เกิดก่อจักได้ปัดจากป้อจากแม่และมาต๋า ปัดเชษฐาหมู่ปี้ ปัดห้องตี้เกยนอน ปัดพระนครเมืองใหญ่ ปัดสวนดอกไม้เกยดม ปัดนาอาสนมปี้เลี้ยง ต้องปัดพรากเสี้ยงอำลา เข้าสู่ดงนาป่าไม้ หมองหม่นไหม้กัดหัวอกน้ำต๋านาง ก็มาตกสวะสวย ก้มกราบไหว้ปาตากแห่งปิต๋ามารดา ป้อแม่โศกตุ๊กข์แต๊เหลือตรา ลูกขอลาพรากนาต๋ามกำกว่าว่าปาไป เมื่อหมดยังภัยเมี้ยนแล้ว ตั๋วลูกแก้วจักขึ้นมาหาปิต๋ามาต๋าตี้ไหว้ อำมาตย์น้อยใหญ่นางก็ลา ตังหกธิตาปี้เป๋นเจ้าข้าน้องเนาขออำลา แล้วนางก็ไกลกล้าเตียวออกสู่ไปนอกเวียงใจ๋ ข้าเขาโสมนัสใจ๋ร้องร่ำไห้ เข้าสู่ป่าไม้ดงไพร จะละเดินไปในเถื่อน บ่มีเปื้อนปอสอง น้ำต๋าไหลนองอาบหน้า เตียวดันป่าสู่หนเหนือ ลัดคุ้มเครือหมู่ไม้ เยียะร้องไห้ก็เยียะดำสอน ยังพักนอนหายเหนื่อยเจ็บปวดเมื่อยตังก๋าย แข้งขาดลายน้ำจ่อง ผ้าปุดป่องเป๋นหัว น่าเอ็นดูนางนาฏใจ๋มุกมาดป๊นต๋าย เจ็บปวดก๋ายอดได้ ดันเตียวป่าไม้ ไต่ใจ๋เข็นต๋าบ้านเย็น ลับยอดไม้เสียงสัตว์ใหญ่คลังคลาง เสียงเสือสิงห์สางมีมาก ร้องก้องจากจอมเขา ตั๋วนงเหล่าสายสั่น หัวอกลั่นหวั่นไหว น้ำต๋าไหลอาบหน้ากลางด้าวป่าต๋นเดียว จอดยั้งเตียวผาเงิบ ถอดยังเกิบสุบตี๋น นอนกับดินแก้มฝุ่น หัวใจ๋วุ่นวามวาย ความกลัวต๋าย หลอนหลอกไหว้วานบอกเตวตา ตุ๊กภูผาเถื่อนถ้ำ ตุ๊กตาดน้ำหูดอย จุ่งเหลียวแลกอยผ่อข้า ตั๋วน้องหล้าจื้อว่าพรหมปาน จ้วยป้องกั๋นเรื่องฮ้าย หื้อขดค้ายห่างหายไป บุญแต่ในปางก่อน ต๋ามตวยสอนหื้อผล สัตว์สิ่งสนในป่า บ่เข้ามาล่าราวี หลับนอนดีบ่ตวง ลุกเจ๊าล่วงเดินจร ลัดดงดอนใจ๋ใจ๋ กิ๋นหน่วยไม้ต่างอาหาร แสนสงสารนางนาฏ ตุ๊กต้องปาดเต็งตั๋ว แม้นเป๋นลูกเหนือหัวจอมเหง้า ยังตุ๊กโศกเศร้าเวทนา เพราะบุพเวลา มาต้องหื้อปัดพรากจากห้องเมืองต๋น กรรมบันดลแต่งไว้ ตุ๊กโศกไหม้เวทนา เจ็ดทิวสาล่วงนิราศ นางน้อยนาฏพรหมปาน ก็พดฮอดหันเมืองใหญ่ ลุรอดไกลกาสี ใจ๋นางดีแต่เล่า ป๊นจากเศร้าในไพร นางเดินไปสู่กาด มีมโนมาตรหมายก๋าน ซื้ออาหารใส่ใส่ วันนั้นบ่าวหน่อไท้มณีจันทร์ ได้มาหานางนาฏเจ้า ตี้ในกาดนั้นเล่า หิมเมือง ดูรุ่งเรืองวิลาส สวยสะอาดกิ๋นต๋า ปานเตวดาฟากฟ้า ลงสู่แหล่งลานหน่อเมืองคน ต้องเตียวหนปูนผ่อ วังเกิดก่ออัศจรรย์ นางพรหมปันงามเงื่อนฟ้า ฝูงแม่ก๊าคนขาย ก็มาญิงจาย แม่ญิงป้อจาย ในกาดหันนางนาฏเตียวมา ปักสายต๋าผ่อเจ้า ตุ๊กผู้เผ่าอัศจรรย์หลาย ส่วนบ่าวจายพระน้อยนาฏ มาแอ่วกาดกองขวาง หันนางน้อยอ่อนอ้อย งามเรียบร้อยผ่องโสภา ปานเตวดาจั๊นฟ้า ยิ่งในแหล่งลา บ่หันไหนเขาเปิงใจ๋ แต่เล่าก็คืนมาบอกเจ้ามณีจันทร์ ว่าได้หันนางนาฏงามสะอาดเหลือใจ๋ บ่เกยหันไหนสักเตื้อ กาละเมื่อโปธิญาณ ได้ยินบ่าวขานไขกล่าว โสมนัสเย้ายินดี เพราะปารมีกู้สร้างปางก่อนอ้างบันดล ก็ใจ๊ยังคนหมู่นั้นเร็วด่วนดันไปปัน กู้ใคร่หันใบหน้า เขาเร่งกว่าขืนหลัง ปิ๊กปอกยังดาวกาด หันนางนาฏบ่ไปไหน เขาก็ดีใจ๋แต่เล่า ฟั่งเตียวเข้าไปหา แล้วก็จะกล่าวถ้อยว่า ดูรา ยอดสร้อยคนงาม เจิญนางไปตวยต๋ามหมู่ข้า โดยเหตุว่าเจ้ามณีจันทร์มีใจ๋ใคร่หันนางญิง แล้วเขาจึงปานางมาสู่โพธิสัตตาหน่อนาเอา ปางเมื่อนางเตียวเข้ามาหาหน่อโปธาหันแจ้งถี่งามล้นตี้ลีลา ปานพญาจ๊างเผือกแก้วประดับเครื่องแล้วไต่ลีลาดูผ่องโสภาถ้วนหน้าครบตังห้ากัลยาณี ลักขณะอิทธิงามเลิศฟ้ามายืนต่อหน้ามณีจันทร์ ส่วนนางพรหมปานหันแล้วยังพระผันแผ้วองค์จาย ก็แขวนกฎหมายฮู้ตี้ว่าจายผู้นี้เลิศนักหนา ก็เกิดโสมนัสสาชลาปีติอาบตังกาย ยามนั้นพระบุญภายหนอดลาจึงถามนางว่า ดูรา นางผู้โสภาเพราพิลาส ตั๋วนางนาฏแต่เอกา ลูกตี้ได้มานั้นเล่า จื้อนางน้องเนาว่าสันใด นางมีกู้เตียมใจ๋ใฝ่เอื้อแฝงแนบเนื้อแล้วกา นางจุ่งไขจ๋า บอกหื้อข้ามาเต๊อะนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมารไขแสง ต๋อนตี้ 5 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องมณีจันทกุมารไขแสง ลำดับมาเถิงยังต๋อนตี้ 5 ก็ขอป๋งวางไว้แต่เพียงเต้าอี้เนาะ แล้วก็วันพูกพระเจ้าก็ฟังกั๋นต่อๆ ไป ในต๋อนนี้ตึงหน่อโพธิสัตว์เจ้าและกู้ข้างเปิ้นก่ำลังมาปบมาปะกั๋นตี้ก๋างกาด หลังจากตี้หมอได้ต๋ำนายตวายตั๊ก จะต้องออกบ้านออกเมืองไป เรื่องร้ายๆ ก็จะก๋ายเป๋นดี สุดท้ายก็ต้องจ๋ำเป๋นจ๋ำเจออก แล้วหมอเปิ้นก็ตวายว่าหื้อไปคนเดียว ห้ามเอาใผไปตวย เมื่อเป๋นเช่นนี้ แล้วก็ประกอบกับมันเป๋นบุพกรรม ก็จ๋ำเป๋นต้องดั้นด้นไป ออกบ้านออกจองไป พรหมปั๋นไปปะกั๋นแล้ว ต๋อนนี้ตี้กาด แล้วก็จะอู้จะจ๋า เปิ้นก่ำลังสอบถามกั๋น เรื่องราวจะเป๋นจาใด กำเดียววันพูก ตุ๊ลุงจะเอามาเล่าหื้อฟังสรุปในต๋อนนี้ เปื้อตี้จะหื้อประติดประต่อเรื่องราว ถ้าสรุปวันนี้ วันพูกนี้รับรองลืมกั๋นหมดละ เพราะฉะนั้นก็ เฮาจะสรุปกั๋นไปก่อนเตสน์ พอสรุปเสร็จ ญาติโยมจะได้นึกไปต๋ามเรื่องราว แล้วก็จะได้เข้าสู่เนื้อหาเนาะ ก็ป๋งวางไว้เต้าอี้ เวลาก็โวย ก็เดี๋ยวก็จะหมดเวลาละ ก็ฟังแล้วเก็บแกะกอนไกเอาเนาะ โดยเฉพาะเรื่องราวต่างๆ ความเป๋นเปื้อนก็ดี เป๋นฝูงก็ดี เป๋นปี้เป๋นน้องกั๋นก็ต๋าม จะต้องมีความซื่อสัตย์ต่อกั๋น ซื่อสัตย์สุจริต จะไปหันเงินหน้าดำ จะไปหันคำหน้าเศร้า จะไปคบกั๋นตี้สัมปติ จะไปคบกั๋นตี้สิ่งของ พอใจ๋กั๋น ดูใจ๋กั๋นไป คบกั๋นไป จะไปหื้อเหมือนอย่างตี้โพธิสัตว์เจ้าตัดสินก่อน เปื้อนกั๋นแต๊ๆ พอไปปะสิ่งของอันมีก้ามา ต่างก็ใค่ได้นัก อันนี้ยังดีตี้เจื้อฟังเปิ้นตัดสินหื้อ ก็เลยเป๋นเปื้อนเป๋นฝูงกั๋นต่อไป ถ้าหากว่าบ่มีศีลบ่มีธรรม เกิดโลภะคือความโลภขึ้น อันนั้นแหละความเป๋นเปื้อน ความเป๋นฝูงก็จะหักขาดสะบั้นลง ฉะนั้นญาติโยมตังหลายเน่อ ขอหื้อเอาศีลเอาธรรมเป๋นข้อวัตรปฏิบัติไป สิ่งของต่างๆ ตราบใดตี้เฮายังมีนึ่งสมอง สองตี๋น สองมือ บุญมีบ่ต๋าย เปิ้นว่าเซาะหาได้ แต่ความเป๋นเปื้อนเป๋นฝูงนั้นน่ะ เปื้อนดีก็หาง่าย เปื้อนต๋ายหายาก เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก อย่างเปิ้นว่า เนี่ย มันจะออกอย่างในธรรมเนี่ย ตวยกั๋นเป๋นกู้เป๋นกิม เมื่อเฮามีประโยชน์ก็จะมีแต่เปื้อนแต่ฝูง ถ้าเฮาขาดประโยชน์ลง เปื้อนก็หาย มิตรก็ขาดไป อันนี้ก็ฝากไว้กับยุค ท่านสาธุชนตังหลายเน่อ ขอยินดีต้อนรับเน่อ วันนี้น้องส้มป่อยลุกเจ๊าเนาะ วันนี้ตื่นเจ๊า อากาศสดชื่นเนาะ ได้มาฟังน้ำฟังธรรมตวยเสริมบารมีธรรมเน่อ ก็พยายามฟังไปตวย ฟังน้ำฟังธรรม แล้วก็เก็บไปกึ๊ดพิจารณา น้องส้มป่อยก็บ่ใจ้ใผ ลูกศิษย์นี่แหละ แล้วก็เจริญปอนต้อนรับคุณโยมชมจันทร์ คุณโยมชมจันทร์ ซอนคำ ถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์เน่อ นี่ก็ลุกเจ๊า ต้านเจ้าพระนักพัฒนา นักปฏิบัติ เปิ้นมีเจ้าภาพถวายจังหันเจ๊า ถวายเพล เปิ้นลงเฟซลงไลฟ์ตึงวันตึงวัน ไปดีขอยเปิ้นเนาะ ของเฮานี่แก๋งผักกาด จอผักกาด ผัดกะหล่ำอยู่หั้นน่ะ ทำเองเน่อ ต้านอาจ๋ารย์พระครูวัดนี่นะ ทำเอง แต่วัสดุก็เปิ้นเอามาถวาย ก็ส่วนมากก็จะเป๋นเนี่ย ผักกาด กะหล่ำ บ่าฮ้อย มะเขือ ไข่ หมู่นี่ แล้วก็ครูบาอาจ๋ารย์หลายรูปหลายองค์ เข้ามาติดต๋ามฮับชมฮับฟัง ตลอดจ๋นโดยเฉพาะต้านเจ้าอาจ๋ารย์พระครูสถิต วัดเจดีย์แม่ครัว ติดต๋ามตึงวัน อาตมาก็ผ่อ ผมก็ผ่อของเปิ้น เฟซเปิ้นก็ม่วน เปิ้นแป๋งบ้านใหม่ เกือบจะได้ขึ้นเฮือนใหม่ละ ใค่ได้ไปกิ๋นแก๋งฮังเลสักวันเน่อ ตังเจดีย์แม่ครัวปู้นน่ะ เนี่ย เปิ้นว่าเจดีย์เงินปอใส่ล้อลากเล่นนี่เนาะ ต้านอาจ๋ารย์พระครูปลัดวิมลเนาะ ไปดีค่อยไปขอของเปิ้นน่ะ ก้าเปิ้นเก็บกำเดียวบ่ได้ ปะโธ่ ได้เป๋นจะนัก ของเฮานี่มันน้อย อันนี้แซวเล่นๆ บ่ได้เน่อ อาจ๋ารย์หลวงป้อพระครูเน่อ เอาละเนาะ ก็จะเข้าสู่โหมดต๊ายรายก๋านวันนี้ ก่อนตี้จะได้อู้จ๋าประสานน้ำไมค์วันนี้ ก็ขออนุโมทนาขอบใจ๋ขอบคุณกับญาติโยมตังหลายเน่อ ตะวานี้เป๋นวันพระธรรมสวนะ วันพระใหญ่ ก็มีญาติโยมสาธุชนตังหลาย มาร่วมโมทนาบุญสาธุ ในก๋านบูรณะปฏิสังขรณ์ก่อสร้างห้างแป๋งปิดทองหลวงป้อพระเจ้าตันใจ๋ ตลอดจ๋นบูรณะหุ้มตองจังโก๋ แล้วก็บูรณะพระธาตุเจ้าเจดีย์ของวัด ขอบคุณโยมป้อฉลอง แม่ยุพิน อินตะโสมเน่อ บ้านล้องกองเข้า โยมแม่ขันแก้ว อินตะโสม โยมแม่เสงี่ยม ธาตุอินจันทร์ ขอบคุณโยมป้อนรงค์ คุณโยม คุณณรงค์ โยมสิริพร ขอบคุณอนุโมทนาบุญกับป้ออุ๊ยล่า แม่อุ๊ยเปง สังฤทธิ์ บ้านศรีดอนมูล ตำบลจุมปูสารภี มาร่วมโมทนาบุญ 100 บาท ขอบคุณกับโยมบุญช่วย โยมพิสมัย อุ่นตะ วังมุย ขออนุโมทนาบุญ ขอบคุณกับโยมนางสาวกาญจนา ชัยพนัส ร่วมปิดทองหลวงป้อพระเจ้าตันใจ๋ 200 บาท ขอบคุณโยมปี้มาลี สิงห์โต บ้านวังสิงห์คำ ร่วมบริจาคซื้อทองคำสร้างปรียอดพระธาตุเจ้าเจดีย์ 500 บาท ขอบคุณอนุโมทนาบุญคุณโยมนางสาวดารุณี พิกุลปิน นางสาวอังคณา อินทขัต นางสาวอติการ อินทขัต ขออนุโมทนาบุญ ขอบคุณกับโยมแม่เกสร นันตา ร่วมโมทนาบุญ 100 บาท ขอบคุณกับคุณโยมสนั่น โยมเตียม ชัยคุณา บ้านแม่คาวสันทราย ร่วมปิดทองบูรณะพระธาตุเจ้า 1,000 บาท ขออนุโมทนาบุญ ขอบคุณโยมแม่บัวชุม เชื้อสาม ร่วมโมทนาบุญปิดทองพระเจ้าและบูรณะพระธาตุเจ้าเจดีย์ 1,100 บาท ขอบคุณโยมแม่บุญปั๋น สุมาลัย พยัคฆ์น้อย ดอยสะเก็ด 200 บาท ขออนุโมทนาบุญ ขอบคุณโยมสมบูรณ์ ปัญญาทิพย์ โยมมาลี พาโพ คุณโยมวัลลภ พาโพ โยมปี ออจา และเด็กชายประภาวิน ใจเจริญ ร่วมปิดทองพระเจ้าตันใจ๋ 500 ร่วมซื้อทองคำ ปี๋ยอด 500 บาท อนุโมทนาบุญ ขอบคุณนายพิรุณ นางแสงล่า เมืองใจ อุทิศบุญกุศลหื้อครูอนุรักษ์ เมืองใจ หรือครูมด 3,465 บาท ขอบคุณ ขอกราบขอบพระคุณเมตตาบารมีต้านเจ้าจ๋ารย์พระชัยวิทย์ ธรรมรัตโต รองเจ้าอาวาสวัดต้าตุ้มสันทราย ร่วมโมทนาบุญ 2,000 บาท ขออนุโมทนาบุญขอบคุณกับโยมแม่จันตา หินศีล ร่วมโมทนาบุญ 200 บาท โยมแม่ปัน สะตุ่น พร้อมลูกหลาน ร่วมโมทนาบุญ 500 บาท ขอขอบคุณอนุโมทนาบุญกับป้อจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง พร้อมลูกหลาน ร่วมเป๋นเจ้าภาพบูรณะฉัตรสัพพทนพระธาตุเจ้าเจดีย์ หนึ่งองค์ 8,100 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่แสงปน บุญใหญ่ โยมพิมพ์ โยมพลอย บุญใหญ่ ร่วมโมทนาบุญ 2,000 บาท ขออนุโมทนาบุญกับคุณโยมอรัญญพร อรัญญพร ขาวผ่อง คุณโยมจิรพงษ์ ประสงค์ทรัพย์ ร่วมทำบุญ 200 บาท ขอบคุณอนุโมทนาบุญกับนายแพทย์วงศ์สว่าง หรือว่าป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล พร้อมครอบครัว คลินิกเวชกรรมหมอวงศ์สันป่าคอย ร่วมโมทนาบุญเป๋นเจ้าภาพฉัตรบริวารองค์พระธาตุเจ้าเจดีย์หนึ่งองค์ เป๋นเงิน 8,000 บาท และถวาย เปิ้นบอกอันนี้ถวายตุ๊ลุงใจ๊ส่วนตั๋วเน่อ แถม 1,000 บาท รวมเป๋น 9,000 ตุ๊ลุงเอาสร้างวัดหมดเน่อ ขออนุโมทนาบุญขอบคุณกับร้อยโทวสันต์ คุณโยมสุจิตรา เรือนมอย บ้านแม่สันป่าตอง ร่วมโมทนาบุญในการบูรณะปิดทองพระธาตุเจ้าเจดีย์ และบูรณะปิดทองหลวงป้อพระเจ้าตันใจ๋ 849 บาท ขอบคุณอนุโมทนาบุญกับคุณโยมสุธรรม คุณโยมสมศรี ฟองเปง บ้านต้นลุง ตำบลบ้านจ๊าง อำเภอแม่แตง จังหวัดเจียงใหม่ ร่วมโมทนาบุญเป๋นเจ้าภาพฉัตรบริวารพระธาตุเจ้าเจดีย์หนึ่งองค์ เป๋นเงิน 8,200 บาท ขอบคุณคุณโยมธีรศักดิ์ อัธจา คุณโยมอรไทย ขาวผ่อง ร่วมโมทนาบุญ 200 บาท นอกจากนั้นก็คุณโยมสุธรรม คุณโยมสมศรี ฟองเปง อันนี้ก็มอบถวายส่วนตั๋วตุ๊ลุงเน่อ เอาไว้ใจ๊ ไว้จะอัน ตามอัธยาศัย แถม 1,100 บาท ก็เอาสมทบสร้างวัดหมดนะ อันนี้เป๋นรายนามผู้ร่วมบุญกุศลเมื่อตะวา ก็ขอบคุณทุกท่านตวย ใผผู้ใดจะร่วมโมทนาบุญกับตางวัด ในก๋านปิดทองหุ้มทองจังโก๋ และสร้างยอดฉัตรทองคำพระธาตุเจ้าเจดีย์ ตี้เฮาจะยกขึ้นถวายไว้ในบวรพุทธศาสนา เป๋นสมบัติของพระพุทธศาสนา ในยุคเฮาเจ้นเฮาตี้มีลมหายใจ๋ก็สร้างกั๋นไป โดยพระธาตุเจ้าเจดีย์นั้น ต๋อนนี้ช่างก็ถอดยอดฉัตรออก เปื้อบูรณะปิดทองใหม่หมด แล้วก็ในส่วนขององค์ใหญ่ พระธาตุองค์ใหญ่ก็จะหุ้มทองจังโก๋ ตั้งแต่ระฆังคว่ำขึ้นจ๋นเถิงปลียอด ในส่วนของปลียอดนั้น ยอดฉัตรตี้สูงสุด เฮาจะทำเป๋นทองคำ โดยตั้งจิตอธิษฐานไว้ อย่างน้อยบ่ได้ละแฮงก็ขอหื้อได้สัก 3 บาท ต๋อนนี้ก็มีโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่ง ป้อเลี้ยงนาง ซึ่งเป๋นเจ้ามูลศรัทธาเก๊าเหง้า ในก๋านบูรณะปฏิสังขรณ์ ตึงปิดทอง ตึงพระธาตุทั้งหมด ตึงได้ถวายเป๋นเก๊าเป๋นเหง้ามา ก็ประมาณ 600,000 กว่าบาท แล้วก็ร่วมเป๋นเจ้าภาพทองแถม 1 บาท ของตุ๊ลุง ตุ๊ลุงตี้ไหน ตุ๊ลุงในวังก็คือตุ๊ลุงวิสิทธิ์ 1 บาท นอกนั้นศรัทธาเฮาฮอม จะได้กี่บาทก็แล้วแต่บุญบารมีมันเนาะ ในโอกาสนี้ก็เอิ้นเจิญจวนศรัทธานาบุญเฮาเจ้าข้าตังหลาย ร่วมโมทนาบุญเนาะ ใผจะมาฮ่วมบุญกุศลตวยก็มาได้ต๋ามอัธยาศัย นักพ่องน้อยพ่อง บ่มีก็ยกมืออธิษฐานเอา ตี้วัดอันพวกจ๊างเปิ้นก็สร้างเนาะ ของต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์นะ พวกจ๊างวัดจอกป๊อกเนี่ย เปิ้นฮ้องจื้อแต่ก่อนฮ้องวัดจอกป๊อก วัดพวกจ๊าง แจ้งเนี่ย เปิ้นฮ้องแจ้งกู่เฮือง แจ้งนี่นะ ก็จะมีหั้นเปิ้นแป๋ง อันนี้ก็บูรณะพระธาตุเจ้าเจดีย์เหมือนกั๋น ใผจะฮ่วมบุญปุ้นก็ได้ ตี้วัดเจดีย์แม่ครัวก็สร้างกุฏิสงฆ์โฮงหลวง เปิ้นก็แป๋งไป นี่ก็ลวดผายแผ่บอกบุญไปเนาะ จะสร้างฮ่วมกั๋นตี้ไหนก็ได้ เอาละ เหลือเวลาแถมประมาณ 3-4 นาที ก็จะได้เข้าสู่โหมดต๊ายรายก๋าน อู้จ๋าภาษาหน้าไมค์ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาเนาะ 081-783-6540 อ้าว เจริญปอน ป้อเลี้ยงใหญ่ ไหว้สาครับ โอ้ โมทนาสาธุกับท่านพระครูวิสิทธิ์ศิลาภรณ์เน้อ เอฟซีทุกท่านตี้มาร่วมทำบุญ วัดวังสิงห์คำของเฮา ก้อนกุ้งรุ่งเรือง พระสิงห์คำของเฮา เป๋นต๋นเป๋นองค์แล้วเน้อ จุ่มเย็นเน้อ สาธุ ก้อนกุ้งรุ่งเรือง ไหว้สาครับ บุญบารมีของท่าน สาธุ พระพุทธพระธรรมพระสงฆ์ สาธุเน้อ คุ้มครองท่านด้วยเน้อ สวัสดี สาธุ สาธุ ครับ บุญฮักษา ไหว้สา ป้อเลี้ยง ไหว้สา โมทนาสาธุเน้อ สาธุครับ บุญฮักษาป้อเลี้ยงเหมือนกั๋นเน้อ อยู่ดีมีสุข ไหว้สาครับ ปลอดภัย ปลอดภัย เฮงเฮงรวยรวย นี่คือเสียงของคุณโยมธนวัฒน์ สุสิงห์คำ หรือป้อเลี้ยงบุญส่ง อันเนี้ยเป๋นมหาอุบาสกเจ้าเก๊า เจ้ามูลศรัทธา ตั้งแต่ปิดทองบนวิหาร ลงมาปิดทองพระเจ้าบูรณะพระธาตุแล้ว ยังปวารณาจะร่วมสร้างกุฏิสงฆ์อยู่ ดังนั้นมันเถิงเวลา บ่เถิงเวลาเตื้อ ปากั๋นไปเป๋นสเต็ปสเต็ป ป้อเลี้ยงเปิ้นก็อุปถัมภ์ บ่ว่าจะเป๋นเครื่องอุปโภคบริโภค เป๋นห่วงเป๋นใย ลูกตุ๊ลูกพระ ก็เสมอเหมือนเป๋นปี้เป๋นน้องกั๋น ก็อนุโมทนาบุญเน้อ ขอบุญกุศลปกปักฮักษากับโยมป้อเลี้ยงธนวัฒน์ หรือปี้อ้ายบุญส่ง สุสิงห์คำ พร้อมภริยาลูกหลานตวย 081-783-6540 ใผจะอู้จะสนทนายามเจ๊ากับตุ๊ลุงเน้อ เข้ามาได้ ขอบคุณปี้น้องตางดอยสุเตพตวย เดี๋ยวเปิ้นจะน้อยจ๋อย โยมท่าน สท. สุจิรา ธรรมนี โยมปี้อนง สุวรรณ โยมปี้อุศนี ประเสริฐศรี โยมแดง เดชอุดม และโยมสุจินต์ ตาวประพันธ์ อันนี้ได้มาร่วมโมทนาบุญกั๋นตลอด แล้วก็เวลาไปทัศนศึกษาแสวงบุญก็ไปตวยกั๋น อันนี้ก็มาโมทนาบุญตวยตางวัด ขอขอบคุณตวยเน้อ ไปไหนกั๋นหมด ดักปิ้ง ฮะ บ่ลังผ่อเดือนตือกั๋นตะคืนกะ เมานอนผ่อเดือนอี้ หันอยู่วัดนี่ก็มืดตื้อตื๋อ มันเป๋นเมฆ มันเป๋นมืดฝน เมฆมืด เมฆอะไรนะ เมฆฟ้าบดฝน เลยบ่หันสักกำ แต่ก็ปู่จมปู่จาเอา สาธุ เจริญปอน สาธุเจ้าปู่ เออ ฝนตกก่อ ตกตะวันซืนละ โอ้ ตะวันเฮ่ตก อันตะวันแลง ดีละ บันจุ่มบันเย็น เจ้า สาธุ อนุโมทนา เจ้า สาธุ อ้าว สายต่อไปเจริญปอนเข้ามาได้เน้อ 081-783-6540 เหลือเวลาอีก 3 นาที 2 นาทีป๋าย สุดท้าย ใผจะอู้จะเอ่ยจะจ๋าสนทนายามเจ๊า ต๋อนนี้ในเฟซบุ๊กยังจอดอยู่ตี้ต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ วัดพวกจ๊างอยู่ วันนี้เปิ้นยังแควน กะเดียวก็จะมีคน มีโยมมาถวาย ของเฮานี่แม่ครัวแก๋งอะหยังบ่ฮู้เจ๊านี่ เออ แต่ว่า เดี๋ยวก่อนเนาะ ฮับสายก่อน เจริญปอน เจ้า ฟังอยู่เจ้า เจ้า ฟังจากนาหึก นาหึก นาหึกเนาะ เจ้า สาธุ นาหึก ใก้ๆ กับวัดหนองกายเจ้า สาธุ อนุโมทนา สาธุเน้อ เจ้า จากนาหึกแม่แตง ฟังจากหนองกวาย สาธุ แต่ว่าขอบคุณเป๋นอย่างยิ่งเน้อ กับคุณโยมสุธรรม คุณโยมสมศรี แต่ว่าเปิ้นได้นำเอาวัตถุดิบ แต่ว่า หน่อไม้ส้มกับอะหยัง ดอกข่า เป๋นวัตถุดิบบ้านตุ๊ลุง บ่มีปะเลอะตุ๊ลุง โอ้ อาหารก๋านกิ๋นมีนัก โอ้ เปิ้นดองมาหื้อเรียบร้อยละ แต่ก็เก็บไว้ก่อน ก็เดี๋ยวรอมันเถิงเวลาก็สังหาร ขอบคุณเนาะ โยมป้อ โยมสุธรรม โยมสมศรี แต่ว่าเปิ้นมีตึงลูกตึงหลานมา มาตานปัจจัยยอดฉัตร แล้วก็นำวัตถุดิบสำหรับทำอาหารในยุคโควิด ดอกข่า เบิดมื้อเพลจะบอกมอกเนาะ หื้อโยมแม่จันเปงเปิ้นจัดก๋าน แก๋งใส่ผักละ เหมาะ เออ วันนี้ยังมีบ่หลาย เมาผ่อเดือนตื้อกั๋น เมาเคาะกะโหลงกะลาก้า หลับลุกขวาย มีสองสามสาย เอาละ เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเนาะ ขอความสุขสวัสดี ปกปักฮักษา จะหมดเวลาแล้วก็ตะแล ตะแล ตะแล ปอละ อ้ายเบี้ยว หมดเวลาละ ฮับได้ละ เวลาหมดแล้ว เออ เวลาหื้อโทรตะกี้ก็บ่โทรกั๋น ดักปิ้งบินไว วันนี้มีสองสาย ก็หาว่ามันนัก โทรบ่ตานเปิ้น นี่ละบ่ติด บ่ใจ้มีใผโทร ดักปิ้งบินไว หมู่นี้มันจุตุ๊ลุงใจ๋ดี ขอความสุขสวัสดี ปกปักฮักษาครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธาเนาะ อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ